여러분 안녕하세요. 오늘은 백석 시인의 모닥불을 같이 공부를 하겠습니다. 백석 시인은요, 우리가 정말 좋아하는 시인이고요. 시인들이 굉장히 사랑하는 시인을 백석 시인이라고 합니다. 그 모닥불의 상징적 의미를 알아야 되고요. 두 번째로 이 모닥불에서 운율을 형성하는 요소가 있습니다. 그 부분 체크하셔야 됩니다. 시상전개 방식은요, 모닥불에서 시 한번 볼게요. 총 이렇게 1년, 2년, 3년으로 구성되어 있는데요. 이 시는 1년에서 모닥불이라면은 캠프파이어 안 가보셨나요? 펜션도 아직 아닌가요? 모닥불이라는 게 있습니다. 지금 보시면 사람들이 이렇게 옹기종기 모여가지고 그 안에 불을 지피고 있죠. 얘가 모닥불인데요. 1년 같은 경우에는 모닥불에 타고 있는 사물들을 그냥 단순하게 열거하고 있다라는 거, 그 부분 기억하시면 되고요. 제가 지금 모닥불의 1년에서 3년까지의 시상 전개 방식에 대해서 말씀드리고 있습니다. 그래서 1년 같은 경우에는 보잘것없는 것들이 결과적으로 모닥불의 재료가 돼가지고 타고 있는데, 1년은 모닥불을 이루는 사물들을 단순 열거 처리하고 있어요. 그냥 열거예요. 그리고 2년에서는요, 지금 동물과 그 다음에 사람에 대해서 나와요. 동물과 여기 동물 나오고요. 사람 얘기 나오고 있거든요. 동물과 사람들의 모닥불의 재료가 되는 게 아니라 지금 모닥불을 쬐고 있는 동물과 사람에 대해서 이야기하고 있는 거예요. 즉 모닥불을 쬐고 있는 동물들과 사람들을 또 여기도 열거를 하고 있고요. 이 열거를 통해서 모닥불이 타고 있는 현장을 제시하고 있다는 거 기억하시면 되고요. 근데 3년 같은 경우에는 이 시상전개 방식에서 조금 독특합니다. 1년과 2년이 단순 열거에서 그 다음에 또 열거를 통해서 현장을 제시했는데, 갑자기 3년에서 다른 이야기를 하고 있어요. 모닥불을 보면서 떠올리는 과거 상황, 얘를 어떤 채? 산문체로 제시하고 있거든요. 보시면 얘도 산문체예요. 다 열거 산문체로 제시하다가 다시 모닥불을 보면서 떠올리는 과거의 상황을 지금 보면 얘가 시야할 정도로 산문체로 제시하고 있는데, 그럼 이 3년 통해서 말하고자 하는 바가 뭐냐? 네, 비극적인 민족 공동체의 모습을 할아버지의 역사를 통해서 제시하고 있다라는 부분, 그거 기억하시면 됩니다. 자, 그러면 저랑 1년부터 조금 더 깊이 있게 해보자고요. 다시 1년은요, 단순 열거한다 그랬죠? 그러면 무엇을 열거하느냐? 아까 모닥불의 재료라고 제가 말씀드렸죠. 네, 1년에서는 모닥불에 타고 있는 사물들을 열거하고 있다 그랬는데, 1년하고 2년에서도 열거한다 그랬죠? 1년과 2년에서는 즉 같이 연결해서 볼 수 있는데요. 현재의 상황을 그냥 단순 나열하는 거예요. 재료랑 이거를 째고 있는 동물하고 사람. 그런데 아까 말씀드린 것처럼 3년에서는 갑자기 모닥불을 통해서 할아버지의 어릴 적 사연을 산문체로 말함으로써 이 앞에 있는 거랑 얘랑 어떻게 해요? 좀 대비된다고 볼 수 있어요. 그럼 3년을 통해서 말하고자 하는 바가 뭐냐? 모닥불에 얽힌 할아버지의 슬픈 역사인데, 이거는 단순한 할아버지의 역사가 아니라 즉 우리 민족의 아픈 역사, 이것을 내포하고 있다라는 거. 선생님, 그런데 이 모닥불을 통해서 사람들이 옹기종기 모여 있잖아요. 맞아요. 동물하고 사람, 이 모든 것들이 어떻게 평등하게 모닥불을 쬐고 있거든요. 그러면 이게
이 모닥불을 통해서 사람들이 공동체가 되고 하나가 되고 정겨운 모습을 제시하고 있어요. 그러나 3년에서 할아버지를 통해서 할아버지의 슬픈 어떻게 과거를 통해서 우리 민족의 아픈 역사까지 동시에 그 이면으로 즉 평범한 사람들이 모닥불을 통해서 화합하고 조화를 이루고 있는 장면이 그려지지만 이를 통해서 모닥불을 통해서 정겨운 공동체의 모습이 제시되어 있지만 3년에서 할아버지의 어릴 적 사연을 제시함으로써 암령과의 대비를 통해서 우리 민족의 아픈 역사가 제시되어 있다라는 거 기억하시면 됩니다. 그 다음에 아까 3년에서는 제가 산문적 진술 혹은 산문체라고 이야기했고 누구의 사연? 할아버지의 사연이 나온다 그랬죠? 근데 할아버지의 사연을 어떻게 합니까? 회상한다고 기억하시면 됩니다. 할아버지의 옛날 이야기를 한다 그랬잖아요. 할아버지의 어떤 슬픈 사연을 회상한다라는 거 기억하시면 돼요. 자, 그럼 저랑 본격적으로 1년부터 파악을 해보도록 하겠습니다. 1년에서는 무엇이 나온다고요? 네, 모닥불의 재료가 나오는데 지금 이 열거된 모닥불의 재료를 이게 뭐냐, 이게 뭐지? 막 이렇게 다 알 필요는 없어요. 자, 그래도 얘가 뭐라는 걸 알아야 돼요? 네, 향토어, 토속어라는 건 알아야 돼요. 향토어, 토속어, 똑같은 말인데요. 향토적 시어를 나열을 통해 이런 말이 나오면 맞아요. 즉, 향토어, 토속어를 활용하여서 모닥불의 재료가 되는 것들을 나열하고 있다는 거 기억하시면 됩니다. 그러면은 향토어, 토속어로 된 모닥불의 재료가 뭐가 되는 거예요? 이 모닥불이 되는 거죠. 자, 그러면은 먼저 여기에는 단어부터 저랑 접근해 보도록 할게요. 이 본문에 1년에 모닥불의 재료가 되고 있는 새끼오리가 나오는데 떡기가 아니라요. 지금 새끼줄, 옛날에는 그 지푸라기로 이렇게 손으로 이렇게 꼬아가지고 새끼줄 만들었잖아요. 네, 걔가 바로 새끼오리예요. 자, 그러면은 얘는 새끼오리는 평안도의 방언, 평안도 사투리라는 거 기억하시면 되고요. 여기 실제 새끼오리가 나왔어요. 그럼 새끼오리는 모닥불의 재료겠죠? 난 갓신창이 나왔는데 갓신창 가죽신의 밑창이라는 거 기억하시면 되고 여기 새끼오리도 헌시짝도 소똥도 다 모두 모닥불의 재료가 되고 여기 여러분들이 모르는 단어 갓신창이 나왔는데 가죽신의 밑창 그 다음에 여기 얘가 아까 조금 더 동그라미 쳐볼게요. 얘가 평안도 사투리고요. 개니빠디 얘도 평안도 사투리입니다. 개니빠디 개의 이빨 보신 적 있으세요? 네, 개의 이빨이고요. 지금 토속적인 언어와 그 다음 토속어, 향토어와 그 다음에 평안도 방언까지 사투리까지 사용하고 있다라는 거. 그 다음에 너울쪽 널빤지 판판한 거 너울쪽. 그 다음에 직건불 지푸라기라고 생각하시면 되고요. 가랑잎 그냥 잎. 그 다음에 머리카락 헝겊조각 막대꼬치 기와장 닭의 짓도 닭의 짓 닭털이라고 생각하시면 돼요. 닭의 털 개털억 그냥 개털이라고 생각하시면 돼요. 타는 모닥불 지금 1년 보시면은요. 일상에서의 사물들을 나열함으로써 사물들을 나열을 함으로써 온유를 형성하고 있다라는 거 기억하시면 돼요. 자, 얘네들은 새끼오리에서 즉 새끼 그 지푸라기 그 줄에서부터 개 털까지 다 똑같은 존재죠. 바로 뭐가 되는 거예요? 네, 여기 모닥불이 된다라는 거 그분 기억하시면 되고요. 다음 두 번째는
나열을 했다라는 거 기억하시면 되고, 나열을 통해서 온율감 형성한다라는 거 기억하시면 되고, 보시면 제가 새끼오리에서 개니빠디까지 무엇, 그러니까 평안도 방언, 가로 열고 평안도 방언이자 혹은 토속어, 고향을 떠올리는 시골어, 옛날 이런 말들을 사용했다라는 거 기억하시면 돼요. 네, 1년에서 지금 보조사 도를 활용하고 있다라는 거 기억하시면 되고, 보조사 도를 활용하여서 그 일상에서 사물들이 지금 보조사 도를 통해서 이렇게 어느 정도의 이렇게 간격을 유지하면서 나열을 했어요. 이래서 온율감을 형성한다라는 거 그 부분 체크하시면 되고요. 그 다음 이제 2연을 체크할 건데요. 2연에서도 보시면 2연에서는 아까 이제 재료가 아니라 사람과 동물들이 나오는데 지금 사람과 동물들이 근데 중요한 건 모닥불을 중심으로 쭉 모여 있는데 얘네들이 모두 어떤 관계다? 평등한 관계라는 거를 기억하시면 됩니다. 즉 여기에서 2연에서의 역시나 보조사 도도 중요한데요. 2연에서 대조적인 의미의 시어, 아까 1년에서는 일상어의 사물들을 나열하는 역할을 해주는 게 보조사 도였는데 2연에서의 도는 대조적 의미의 시어들을 도를 통해서 나열을 했어요. 그런데 얘네들은 상하, 수직적 관계가 아니라 모두 수평적 관계인 모두 모닥불을 중심으로 해서 모닥불을 째는 존재인 모두가 평등한 존재라는 것을 얘기하면서 이 필자가 이 작가가 말하고자 하는 말은 결국 여기 평등과 화합의 이미지라는 거 그 부분 체크하시면 됩니다. 네, 즉 차별 없이 모닥불을 쨘다라는 거죠. 누가? 사람과 동물이. 결국 사람들을 따뜻하게 동물들을 따뜻하게 해주는 역할이 바로 모닥불이고 이 모닥불을 중심으로 하여서 모든 사람과 동물들이 평등하게 원을 형성해서 모였다라는 것은 궁극적으로 합일과 조화를 뜻한다라는 거 기억하셔야 돼요. 볼게요. 제당, 여기 제당이 보시면은 제당, 초시도, 문장도라고 나왔는데 지금 보시면은 제당이나 초시나 문장 보면은요 이 사회에서 되게 높은 사회적 지위가 높은 사람을 제당, 초시, 문장 뭐 이렇게 볼 수 있어요. 자, 해석해 볼게요. 지금 제사를 지내거나 문중회의를 할 때 제일 높은 집안의 어른, 이게 바로 뭐예요? 제당이에요. 그 다음에 초시, 초시도 역시 과거의 첫 시험에 급제한 사람 혹은 제 어르신을 높여 부르는 말을 초시, 문장도 마찬가지로 그 문중에서 제일 높은 사람을 문장이라고 하거든요. 근데 여기 몽둥발이라고 나왔는데 몽둥발이 지금 어떤 거를 쓰면은 다 쓰잖아요. 그러면은 여기 중심만 남고 빗자루 보면 여기 다 없어지잖아요. 다 떨어져가지고 요것만 남은 걸 이렇게 몽둥발이라고 해요. 자, 그거 기억하시면 되고 여기 0까지는 봤어요. 자, 2연 볼게요. 제당도, 초시도, 문장도 다 사람이죠? 그런데 다 높은 사람. 근데 늙은이, 더부살이가 뭐냐면은요, 나무에 지금으로 치면은 셋방살이 어떤 집이 있으면 그 집에 제일 가에 그러니까 집이 만약에 방 3칸이 있으면 주인집은 첫 번째 칸하고 건너방 두 번째 방에 사는데 세 번째 방에 막 살면서 집에 온갖 잡일 같은 걸 해주는 사람들을 더부살이라고 하거든요. 그러니까 자기 집에 안 살고 그러니까 지금으로 치자면 뭐라고 해야 되냐? 가사도우미? 그러니까 상주도우미 같은 역할을 더부살이라고 해요. 그러니까 그래도 셋방살이는 월세 렌트비라도 내는데 더부살이 같은 경우에 그러니까 궁극적으로 힘겨운 삶을 살아가는 사람이라고 생각하시면 돼요. 뭐 쉽게 치자면 상주도우미, 더부살이 더부살이 아이래. 그러니까 자기 집이 있음에도 불구하고 집안 형편이 어려워서 남의 집에서 살면서 식모살이 하는 사람? 아이? 근데 이거 아이야. 그러니까 나이도 따지지 말고 형편이 어려운 거 따지지 말고 지위도 따지지 말라는 거죠. 세사위도, 갓사둥도,
나그네도 주인도 할아버지도 손자도 그 붓장사도 이 붓장사 땜장이 냄비 때우는 사람도 여기까지 다 사람인데 그러니까 신분을 상관하지 말자 이런 얘기를 하고 있어요. 그 다음 큰 개도 강아지도 모두 모닥불을 쪼인다. 보시면은 모닥불을 쬐는 짐승들을 열거했네요. 그죠? 어디? 여기 큰 개하고 강아지. 근데 걔네들의 크기가 얘는 크고 얘는 작거든요. 이거 상관하지 마라. 성장 정도의 차이가 있지만 상관하지 마라. 여기에 굉장히 많은 신분이나 직업 등등의 사람들이 있지만 상관하지 마라. 모닥불을 중심으로 사람들이 모여서 함께 평등과 화합해서 모닥불을 쬐고 있지 않으냐 이런 얘기를 하고 있어요. 그 다음 3년 굉장히 슬픈데요. 모닥불을 통해서 시적 화자가 회상을 하고 있어요. 어려서 우리 할아버지 어미 아비 없는 서러운 아이로 그러니까 시적 화자의 할아버지가 엄마도 없고 아버지도 없이 고아로 불쌍하게 자르셨던 거죠. 그래서 몽둥바리가 된 이라 그랬는데 그러니까 아무것도 없는 거죠. 자기 빼고 여러분들이나 선생님이나 여기에 부모님도 계시고 친척도 있고 막 그렇잖아요. 근데 이런 거를 아무것도 없는 사람은 옛날부터 그 몽둥발이라고 했거든요. 친인척이 아무것도 없는 거예요. 몽둥바리가 된 슬픈 역사가 있다. 그러니까 이 시적화재 할아버지가 몽둥바리라는 거죠. 그런데 얘를 또 두 가지로 해석할 수 있는데 보시면 할아버지가 고아가 된 것이 첫 번째. 왜냐면 여기에 뭐라 그랬냐면은 엄마랑 아버지가 없는 서러운 아이로 컸다고 했고 실제 불쌍하다라고 시적화자의 정서도 직접적으로 제시했는데요. 이러한 슬픈 역사가 있다. 할아버지 어렸을 때 좀 불쌍하셨어 라는 얘기도 있지만 여기 보시면은 몽둥바리 자체가 화상을 입은 것에 대한 표현 그렇구나. 할아버지가 엄마랑 아버지 없이 살다가 어렸을 때 화상을 입었는데 그거를 시적 화자가 몽둥바리로 표현했고 이런 할아버지의 불행했던 과거를 두 가지로 해석할 수 있구나 라고 생각하시면 돼요. 그런데 이 백석이라는 시인은요. 얼마 전에 북한에서 돌아가셨지만 일제강점기 시인이에요. 이 일제강점기에 살면서 일제강점기에 이 시를 썼다라는 것은 이 할아버지라는 것은 즉 개인사가 아니라 무엇으로 오버랩해서 해석해라? 네, 우리 민족의 역사라는 거죠. 백석 시인은 보통 사투리나 즉 지역방언을 활용하여서 향토적 시어를 담아내면서 동시에 우리 민족의 아픔과 공동체 정신을 상실한 그런 시를 일제강점기 문학으로 많이 창작하셨다라는 거 기억하시면 돼요. 그래서 이 작품이 일제강점기에 창작되었다라는 점을 고려해서 우리 민족의 슬픈 역사를 할아버지 이야기를 통해서 떠올리게 된다라는 거 기억하시면 됩니다. 그래서 정리해 볼게요. 1년, 2년, 3년. 모닥불의 상징적 의미를 파악하셔야 돼요. 보잘것없이 여러 가지 재료가 모닥불이 되어서 결국 타고 이 모닥불을 중심으로 공동체 구성원들 심지어 동물까지 평등하게 어우러져 모닥불을 쬐고 있고요. 3년에서는 할아버지를 회상하는데 할아버지의 굉장히 슬프고도 비극적인 서러운 삶의 내력이 회상을 통해서 제시되는데 결국 시적 화자가 모닥불을 통해서 얘기하는 바가 무엇이냐? 사람들을 위로해 주려고 하는 거죠. 공동체가 화합되기를 바라면서 그분 기억하시면 되고요. 그 다음 1년하고 2년에서 제가 주목해야 될 부분이 바로 무엇이었냐면 보조사 도였어요. 보조사 도는요. 보조사 도는 1년에서는 단순한 사물을 나열했고요. 그 다음 2년에서 보면은 지금 상하, 그 다음 나이, 크고 작음
이런 것들 다 상관하지 않고 모두가 평등한 존재라고 했는데 이 내용적인 측면과 형식적인 측면에서 도가 어떤 효과를 만들어내는가에 대해서 체크하셔야 됩니다. 1년에서는 다양한 사물들이 함께 모닥불이 되어서 타고 있고요. 그 다음 2연에서는 다양한 존재들이 평등하게 그 불을 쬐는 상황을 현장감을 제시하고 있어요. 이게 내용적 측면 체크하셔야 될 부분이고요. 그 다음에 1년과 2연에서는 모두 다 도를 반복했다라는 것은 얘가 운율감을 형성해낸다라는 거 기억하셔야 돼요. 그 다음 백석의 시에서는 백석이 평안도 출신이기 때문에 평안도 방언을 사용했다라는 거 기억하시면 되는데요. 그래서 토적어, 향토어, 여기 새끼오리 기억하시면 되고 그 다음에 개니빠디 기억하시면 된다 그랬어요. 즉 새끼오리나 개니빠디 같은 향토어를 사용해서 토속적인, 즉 시적 상황이 그 당시에 마치 시적 상황을 현장감을 훨씬 더 만들어낸다라는 거. 그리고 향토적 정서, 향토성을 훨씬 더 부각해낸다라는 거 체크하셔야 됩니다. 자, 오늘 이렇게 모닥불을 같이 해보셨는데요. 네. 여기도 나와 있지만, 여기 4번에도 나와 있지만, 근대적 평등의식의 중심의 신문제 사회이지만 모닥불을 중심으로 일제강점기에서 근대적 평등의식이 싹터서 이연에서 이렇게 설정하였고 그 다음에 일제강점기 때 우리 민족이 뿔뿔이 흩어지고 여러 곳으로 흩어지는 그 상황, 그 다음 공동체 정신이 해체되는 그 상황에 주목하여서 백석이 그거를 다시 염원하는 뜻에서 공동체 정신을 다시금 환기하고 자는 뜻에서 할아버지의 사연을 통해서 이런 얘기를 했다라는 거 기억하시면 됩니다. 고생하셨어요.